이걸로 여네. 그럼 공연 오, 여기 대박이다. 도 무료인가요? 아 무료가 아닌가? 그렇죠. 무료하면 사람 너무 많을 것 같아요. 유명한 첼리스트들 아 진짜요? 오 좋다. 와, 대박이다. 와. 네, 답답하게 올려주십시오. 와, 네, 올릴게요. 올해 첫 벚꽃인데 이거를 여러분들과 함께 보다니. 남편이랑도 못 벚꽃 맞아. 근데 이제 좀 있으면 지겠어요 진짜. 와, 여기 이게 핵심이네. 어. 저 위로 가길 잘한 선택인 것 같아요. 그러게요. 모모스는 다음 기회에. 여기가 스노우캐슬. 아, 여기구나. 뭐예요 이게? 저거 뭐예요? 스키장이에요? 항상 보이잖아요. 저희 그래서 이쪽. 저도 예. 맞아 궁금했어요. 음. 항상 위에 뭔가 그래서 여기를 어떻게 올라오나 생각했는데, 아, 이렇게 올라오는구나. 길 너무 예쁘다. 진짜 드라이브 코스네요. 와우. 대박이다. 완전 파노라마네. 부산 다분이네. 아유, 고맙습니다. 고맙습니다. 위로. 내려갑니다. 문이 닫힙니다. 여기가 명당이네.
네. 감사합니다. 어떤 거 먹어? 이게 오징어. 이거 리조또, 먹물 리조또. 오징어. 그건 이제 남들이 마실 때 그런 거지.